40년 부천 토박이가 소개해드릴 오늘의 집은 7호선 신중동역과 1호선 부천역 모두 편리한 접근성을 갖고 있으며 다양한 버스 노선과 더불어 외곽순환도로와 경인고속도로 모두 접근이 용이합니다. 심곡초, 부곡초, 부곡중학교 모두 도보 3분 거리에 개남고 부천대 등 모두 도보 이용 가능한 학군 밀집의 교육환경과 자주식 주차장의 대형마트, 백화점, 재래시장, 은행, 병원, 중앙공원 등 상권과 편의시설이 인접해 있습니다. 무엇보다 바로 앞이 공원으로 보기만 해도 마음이 안정되는 듯한 막힘없는 공원뷰가 무척이나 인상적입니다. 35평형으로 큰 방이 3개의 욕실은 2개로 구성되어 있으며 부천에서 가장 살기 좋다는 신중동 먹자골목까지도 도보 10분 이내에 위치해 있습니다. 집이 무척이나 잘 나와 직접 꼭 보시길 추천드리며 건축주 직영으로 중개수수료가 발생하지 않으니 편하게 연락 주셔서 직접 꼭 보시길 추천드립니다.